ครับ อ้าย นะครับ สายชนน่าชม รายก๋านข่าวฮ่ำ ทางวิทยุ FM 106.50 นะครับเน่อ ต๋อนนี้ก่ำลังเฟซบุ๊กไลฟ์ ก่ำลังออนแอร์อยู่ ตางวิทยุ กุหลาบดำ เหนือคำป้อ เสน่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยายเรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจายจุคนจุฮู้ มีใจ๋จื่นสู้รอฟัง มาแล้วเน่อ แก่เฒ่าปานก๋าง ใผลางบ่จางยังตั๋วม่อนค่า FM 106.50 เปิดฟังรอท่าทุ่มนึ่งไหลมาหยาดมิด เฮาปะกั๋นประจ๋ำ ประจ๋ำทุกวันอาทิตย์ ป้อแม่ปี้น้องศรัทธาตั้งหน้ารอฟัง ลำปาง เจียงใหม่ เวียงป่าเป้า เจียงฮาย ละปูน มาติดปันฟัง อยู่ร่วมกั๋น ปะกั๋น วันอาทิตย์ยามทุ่ม เติงตัน ได้มาเล่าอู้ ได้มาเล่าอู้ ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 105.0 เมกะเฮิรตซ์ เปิดกระจายเสียง ณ วัดบุญวาทย์วิหาร พระอารามหลวง ณ ต๋อนนี้กระจายไปเถิงคลื่นฝายหินเจียงใหม่ แล้วก็คลื่นสีขาวเพื่อชาวประชา ห้วยตองสัก เวียงป่าเป้า เรดิโอแม่ขะจาน โมเดิร์น ตังวังเหนือ พะเยา หลายตี้หลายตาง ตางเฟซบุ๊กไลฟ์ตวย ตี้อี่ป้ออี่แม่เน่อ ไอ้ณัฐพงษ์ตวยเน่อ นักข่าว แมงบ้ง บ่ต๋ายกั๋น ใบไม้ ไวสา นพดล ผลดี ไวสาเน่อ เจริญพร โยมหนาน ออบผลไม้ฮะ อันนี้โยมตี้จังเกยมาแอ่วหากั๋นประจ๋ำประจ๋ำ เอา เฮาก็มาเถิงวันติ๊ดตี้เฮารอคอย อี่ป้ออี่แม่นะ ตะกี้ไปร่วมงานพระอาจ๋ารย์มหาสมชาติ ตี้วัดบรรพตสถิต อี่ป้ออี่แม่ว่า วันนี้ต๋อนตี้หยังลาวะอาจ๋ารย์ อี้เหรอ วันนี้ต๋อนตี้ 8 เน่อ เรื่องจ๋ำปาสี่ต้น บทประพันธ์ข่าวของอาตมา เอาตี้ฟังกั๋นประจ๋ำประจ๋ำ ถ้าว่าวันศุกร์ก็เป๋นธรรมะสาธยาย วันอังคารก็เป๋นธรรมะ อันนั้นจะแปดขึ้น ไปเถิงแป้น่าน ละปูน ลำปาง เจียงฮาย ตังแม่สอดเนาะ หลายตี้หลายตาง ตี้ตังเจ้าห่ม น้ำนองก็ใก้ขึ้นมาหน่อย โยมหนาน บรรพตรักษัตริย์ค่ะ เจริญพรเน่อ ไวสากะ ก็เป๋นตุ๊เจ้าก็เป๋นคนบ้านหวนเนาะ พร้อมตี้ถ้ามันไก๋ ต๋าอาจจะบ่หันทีนะครับเนาะ อี่ป้ออี่แม่เนาะ ช่วงนี้ก็อากาศแปรปรวนเนาะ ถ้าสีจะย่างวันนี้จะฝนเนาะ พายุอะหยังก็ จื้อก็เป๋นตังสีจะยากๆ หน่อยเนาะ อี่ป้ออี่แม่เนาะ ช่วงนี้ก็ฮักษาสุขภาพตึงเปิ้นตึงตั๋ว อาตมาภาพฮู้สึกว่าวันนี้เสียงจะกลับมาพ่องละ ตั้งจากเป๋นเดือนๆ อี่ป้ออี่แม่มันได้พักเนาะ วันนี้ก็วิ่งสองงานสามงาน ตะวาวันซืนก็วิ่งเนาะ ไปเตสน์ ก็วันตี้ 18 เนาะ เฮาจะได้ไปแสดงละครธรรมะพระเวสสันดรตี้บุญบันธรรม อำเภอแม่สาย จังหวัดเจียงฮาย วันตี้ 18 เนาะ อี่ป้ออี่แม่คน FC ตังเจียงฮาย ตังแม่สาย จะได้ไปปบกั๋น เวลาประมาณ 1 ทุ่มเถิง 3 ทุ่ม หรือจะ 4 ทุ่มปู้นเนาะ ปกติมัน 4-5 ชั่วโมงเนาะ นักแสดงก็หลายเนาะ จังจ้อยจังซอ หำจะเป๋น 11 12 กว่ารูปคนนะ ตุ๊เจ้าหำสองต๋น เอาจะได้ปะได้ปบกั๋น อี่ป้ออี่แม่เนาะ เอา เฮามาฟังข่าวจ๋ำปาสี่ต้น ถ้าว่าอู้ล้ำเปิงคาว ล้ำยาวเปิงไหม เดี๋ยวมันจะเลยเนาะ วันนั้นก็หิ้มตัน เอากล่าวเถิงว่าเจ้าสี่กุมาร สี่กุมารจ๋ำปาสี่ต้น ปิตราช สุวรรณราช เจตราช และเพชรราช น้องหล้าปิ๊กไปหาผู้เป๋นมารดา เอามารดาคืนมานั่งบัลลังก์เหมือนเดิม เอานางอัคคีไปเลี้ยงหมูแตน ไปเลี้ยงหมูแตนแม่ ซ้อมหื้อเปิ้น เข นึ่งข้าวปอไฟเยียะกิ๋น ถ้าเยียะบ่ลำเตะมันเจ็ดเตื้อ เปิ้นว่าอั้น เอา ซ้อมมันกั๋นเนาะ โธ่ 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 พญาเจ้าเมืองโด ปอจะไว้ชีวิตละ แต่ว่าครูเป๋นลูกบ่ได้ว่า ขอเต๊อะป้อ สิ่งตี้มันดีตี้ผ่านไปก็หื้อมันลบล้างไปเหีย แม่ข้าก็บ่เจ็บบ่เป๋นหยังละ ปิ๊กมาอยู่เหมือนเก่าเหมือนหลัง สี่กุมาร สามปี้อ้ายก็ปิ๊กไปหาเมีย ตี้ได้ลูกพญายักษ์ตังสามคน ละน้องหล้าก็อยู่ตวยป้อ กึ๊ดไปกึ๊ดมา โอ้ ป้อก็ยังหนุ่มยังแน่นอยู่ หื้อแตนบัลลังก์ไปก่อน ถ้าว่าบุญป้อบ่มีวันใดเหลือเฒ่าแก่ แลโมนมาบ่มีก๋ำลังจะปกครองบ้านปกครองเมือง ลูกจะปกครองแตน เฮาต่อจากนี้ลูกขอกลับไปเซาะหาความสุข หาวิชาความฮู้ และหากู้ชีวิตของลูกก่อนเน่อ เจ้าเพชรฉลาดน้องหล้าได้ว่าจาอั้น เฮามาฟังกั๋นบทตี้ 8 อี่ป้ออี่แม่เนาะ บท 7 จบไป บทตี้ 8 ได้แขวดกฎหมาย ขอเล่าเริ่มหน่อเจ้าบุญภาย อยู่เขตวังในปัญจาอยู่เฝ้า กับต๋นปิตามารดาจอมเหงา เวลานั้นเนาบ่จา ขอกราบทูล จอมคุณป้อฟ้า ลูกใค่บ่ายหน้าสู่ดง แสวงความฮู้ ต๋ามความประสงค์ เต๋มวิชาองค์ หื้อฮู้ตี้แจ้ง อันเนี้ยเต้าเพชรฉลาดก็ได้กล่าวขอกับป้อว่าจะขอไปเฮียนวิชาความฮู้ ถ้าเป๋นเดี๋ยวก็ต่อปริญญาตรี อี่ลอ ปริญญาโท ปริญญาเอก เป๋นจั้นเป๋นจั้น จะจบด็อกเตอร์นะป้อ อี่ลอ ถ้าเป๋นยุคปัจจุบันจะหื้อความฮู้แปดกลุ่มสาระ วิทย์ คณิต ภาษาไทย จะได้หมด อี่ลอ ภาษาอังกฤษ อี่ลอ เอ็กเซน อี่ลอ เดี๋ยวคนเฒ่าจะ โอ้ พระอาจ๋ารย์ไปอู้แต่อังกฤษอังกฤษนะ อี่แม่ฟังบ่ตัน อี่ลอ เฮาก็ว่าเมืองๆ เฮาไปเนาะ ก็เลยขอลาปู่เป๋นป้อและแม่ นางก๋องคำ หรือว่าปทุมมาคำก๋อง ขอลาแม่ ป้อก็เลยว่า โอ้ ไปเต๊อะลูก คนเฮาหาวิชาความฮู้ ความฮู้คนเฮานี่กิ๋นฮู้หมดนะ มีเงินก็ยังฮู้หมด มีบ้านมีจองก็ยังฮู้หมดฮู้เสี้ยง แต่ว่าก๋านเลี้ยงชีวิตนะต้องมีปัญญา อะโล ป้อก็สอนจัดดีนะ นี่ ก็เลยขอป้อ ป้อว่าจาใด แหม เต๋มวิชาองค์ ฮู้ตี้แจ้ง เต้าจุลนี มารดากิ๋นแป้ง บ่มีกำแข็งว่าร้ายว่ากั๋น บุตราหน่อหล้ามิ่งใหญ่ ใค่ไปเซาะได้วิชาก็ไปต๋ามเต๊อะ ป้อแม่มาต๋า บ่ขังห้ามปา เจื้องราชาห้อง ก๋านปกครองมันจึงถูกต้อง ควรมีรับรองคำไว้ กั๋นลูกใจ๋แป๋ง แสวงฝากย้าย ตึงบ่ห้ามได้กำขัน เมื่อเจ้าหน่อพระ จักออกสันธาน ป้อแม่คิงปันก็ปันปอนให้ โอ้ ลูกป้อลูกแม่ มาหานี่ป้อนนี่ก่อน อยู่กั๋นได้เหมือนเต้าใด จะไปป้อกำห้ามบ่าขาง บ่ามีกำคัดค้าน ต๋ามใจ๋ลูก โอ้ นางสุวรรณา ปทุมมาคำก๋องก็มานี่ลูก แม่จะปันปอนสิ่งร้ายอย่าได้มาใก้ สิ่งตี้เป๋นมวยไข้อย่าได้มาปาน เป๋นพวกไฟมันสัตรู ฮิโล ขอหื้ออย่าได้มาถูกมาต้อง หื้อลูกเนี่ยไปสู่ห้องมรรคา หื้อได้วิชา เอาลูก เอา เอาเต๊อะ แม่จะปันปอนหื้อ ฮิโล ปันปอนให้หื้อได้สุขก๋าย ไฟยาแหล่งไหล อย่ามีอันใดปานปบ เจ้าก็บังคมตูลลงกราบนบ ไหว้สาธุดีงามลา ฮับกำปอนไว้จากป้อปิตา กับตึงมารดาตี้อำนวยให้ ก็เดินต๋ามฐานบ่ฮู้ไก๋ๆ เซาะสอดเดินไปบ่ยั้ง เจ้าก็ออกจากบ้านจากเมืองไป ขี่สะเปารถไปละ ซึ่งโซ่โซ่ ถ้าเป๋นเดียวกั๋นมีรถกาอี้เนาะ มีเครื่องยนต์กลไก มีรถมีเรือ ไป เจ้าก็ไป เอา ผ่อดอยลูกนั้นเนี่ยมาสุดจินต๋า ดอยแก่นนั้น โห ก็ไก๋ขนาดนัก ผ่ออย่างใก้ตี๋นสูมา อี่ป้ออี่แม่กำเก่าน่ะ มันไก๋ต๋า มันไก๋ตี๋น ไปจะแผวไหน แผวไหน โอ้ บุญญาธิการแห่งข้า ถ้าว่าจะได้ปะผู้มีวิชา ผู้ตี้มีคาถาอาคม ผู้จักป๋งกำลม เปิ้นฮ้องว่ามุขปาฐะ กำใดออกปาก สมัยก่อนมีก๋านจดก๋านเขียนลูก จะไปนั่งเฮียน เอาแต่กำปาก อย่าเฮียนจ้อยเฮียนซอลูก สมัยก่อนเปิ้นก็ว่า ป้อครูแม่ครูว่าหื้อฟัง เฮาก็จ๋ำเอาแต่กำแต่กำ แหม นึ่งจะมาซอได้เก็บได้ คาถาก็เหมือนกั๋น คนตะก่อนเปิ้นว่าคาถาหลอดจ้อง คาถาหลอดจ้อง นึ่งคนเฮียน นึ่งคนฟัง คนตี้นั่งฟังก็ได้ นี่ คาถานั้นปิดแล้วคนตี้เฮียนก่อน เจ้าก็ผ่อก็ข้ามดอยข้ามเขาไป โอ้ ไปผ่อดอยแก่นนั้นก็สูงหลายโยชน์หลายขนาด กูจะไปหาต้านนี่คงจะมีผู้มีวิชาจ๊ะ เอ โล เจ้าก็เดินไปโล อันนี้ต๋อนนี้จ๋ำเศร้าเนี่ย ต๋อนผ่านมานะ มีเศร้ามีน้ำต๋า อี่ป้ออี่แม่บ่ได้ไห้ตางวิทยุละ บ่ได้ไห้ซอวิทยุละ อันนี้เจ้าจะเข้าแพะเข้าป่าเซาะหาหยังวิชา ก็เซาะสอดไปบ่ยั้ง ข้ามดอยภูเขา เองเดียวเปล่าว่าง บ่มีกู้ข้างเอกา ไปหันใส่นกวิหกปักษา อีรุ่งปาตาแลหลัวเขามิน อีโล โอ้ อันนั้นนกอะหยังมาฮ้องว้อยๆ อยู่หั้น นั่นนกเขาก็ขันหากู มันกุ๊ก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 นะ โอ้ เจ้าก็มาม่วนหูม่วนต๋า เข้าดงโล เข้าดง อีลุงปาตาแลหลัวเขามิน จับกิ่งสาขา วิดวิดนะดินดิน บางตั๋วก็บินพึกพัก บางแล้วแซวดง มันมารองตัก เสียงอีอ้ออ้อแอ เอียงด่างเอียงฟอย อันนี้ห่ำนกเน่อ สร้อยคอกาแก๋ นั้นเป๋นนกแล เหมือนคนฮ้องอู้ กุ๊กกู กุ๊กกู อีโล นกสะปะนกแลมันจักเฮียนเสียงโล คนฮ้องเพลงมันก็ฮ้องเพลง คนผิวปากมันก็ผิวปาก อันนกแซวทำไห้นะฮ้องจี้เหีย จี้เหียนะ จี้แวด จี้แวด นกตังล้อ นกขาเต๋น เนี่ย มีสะปะหลายนก นั้นเป๋นนกแลเหมือนคนฮ้องอู้ ตังนกตังล้อ และนกเขาตู้ กุ๊กกู กุ๊กกู แซวแซว ฝูงสากูนา บินมาถามเต้าว่าเจ้าหน่อน้อยแอ่วกา ฝูงสัตว์เดินป่า ก็ฮกมาหา กวางฟันละอา กะลากาซู นกแซวบินสูดหัว เจ้าแอ่ว เจ้าแอ่ว อีโล ไปกาดมากา ไปกาดมากา นกปาตามันจั่งขี้แซวโล มันหวังได้กิ๋นขนม ต๋ำนานเปิ้นว่าจะอั้น อี่ป้ออี่แม่เนาะ นกแซวกับนกอะหยังก็ นกแซวกับนกเนี่ย เปิ้นจะลืมเหียแล้วนี่ นกแซวกับนกหลวก นกหลวกอยู่ป่า เอ เปิ้นว่าสมัยก่อนนะ นกหลวกอยู่ป่า นกอันแซวอยู่ปง แหม โอ้ นกหลวกว่าเข้าคานมากั๋นต๋ายอยู่ในแพะในป่า หน้าหัวมันลูกไม้หลาย กูก็ได้กิ๋นใส่อิ่มต๊อง เพียหน้าแห้งหน้าแล้งมา โอ้ย ไฟไหม้ป่าตูมตามตูมตาม ก่อบงก่อซาง แล้งเป๋นต้นเป๋นโขบเป๋นก๋อ โอ้ กูบ่ได้กิ๋นหยัง สัตว์สิ่งหิ่งห้อยต๋ายหมด โอ้ กูจะไปอยู่ปง โด จะเนี่ยจะได้ไปจุกะ นกหลวกน่ะ นกหลวกไปจุนกอันปาตา เปิ้นว่าอันน่ะต๋ำนาน นกปาตา โอ้ ไปอยู่แพะ นกปาตามาอยู่อย่างปงนี่ หน้าน้ำนองนี่ วางเดียว พายุนี่เขตสั้นเขตเซินนี่ พายุเฮกีเฮเกอนี่ เข้ามาในเมืองบ่ได้กิ๋นหยังสักอย่างอะ ไปอยู่แพะเต๊อะ อู้ม่วนๆ นะ เอ๊ะ หันใผก็ถามเต๊อะ แพ็กกาดมากา แพ็กกาดมากา เปิ้นยื่นหื้อหมดอีกแล้ว ของคบของกิ๋นขนมนี่เปิ้นปันหื้อนี่ ได้กู้อย่างนี่ อยู่นี่บ่ได้กิ๋นนี่ นกปะตาก็เสียหู นกหลวกอะ หนีไปอยู่ในแพะ อีโล กำเก่าเปิ้นว่านะ นกหลวกก็ไปอยู่โปงก็เซาะกิ๋นป๋ากิ๋นหอยเหรอ อ้อ เถิงฮ้องเนาะ อ้อ นกหลวก นกหลวกอะนะ มันจะฮ้องเวลาเหรอ เออ นกหลวกนี่จะฮ้องเป๋นเวลา กู้ฮู้กู้หลวก กู้ฮู้กู้หลวก นกปะตาก็ไปอยู่ในป่าก็ แพ็กกาดมากา แพ็กกาดมากา ถามคนนั้นคนนี้ บ่ได้สักขนม บ่ได้สักขนม ได้ก๋งกะเนาะ เปิ้นซ่านเปิ้นทำขนเหี่ยฟุ้งเหี่ยฟุ้ง ต๋าย บ่ได้บอกปี้บอกน้อง อันนั้นเปิ้นว่า กำบ่าเก่าเปิ้นว่านกหลวกกับนกปะตา บินถามเต้าเจ้าหน่อน้อยแอ่วกา ฝูงสัตว์เดินป่า ก็ฮกมาหา กวางพรานละอากะลากะสู จ๊างเถื่อนงัวดง ตวยโขงอุดอู้ฟังแลดูสะอาดตาน ควายป่าหิงสา แป๋งต๋าเลือกม่าน แลฝอเจ้าเป๋นกำ มันนอนบวกน้ำ เกี้ยวเอี้ยงงำงำ ตั๋วดำดำ เขายาวหลังงง อีหลอ ควายเวลามันนอนต๋มบวกเนาะ นอนต๋มบวก เต้าปากมันเล่ซ้ายเล่ขวา อีหยังเกี้ยวมันซ้อมเอี้ยง เปิ้นว่านะ ต๋าแลฝอ อย่างคนเก่ามันยังแป๋งต๋าอย่างควายจักล้อ อีหลอ มันยังแป๋งต๋าแลควาย ต๋าอย่างงัวกั๋วขวา คนเก่าเปิ้นอยากว่าหื้อนะ มันแลใส่กั๋น เปิ้นว่าต๋าอย่างแลควาย เกี้ยวเอี้ยงงำงำ ตั๋วดำดำ เขายาวหลังงง สัตว์ป่าในดง ละมั่งละอง เมื่อตั๋วพระองค์สอดเซาะ ม่วนงันในใจ๋ พระทัยเรียบเลาะ ต๋ามภาษาบางแบว พระทัยเรียบเลาะต๋ามภาษาบางบ่าวแปว หลายเดือนผ่องนั้น เจ้าก็มาแผว เป๋นแนวแนวนิเวศเขตคัน ตี้อยู่จีดง ราศีแม่นมันก็หันปบปานสาวน้อย ตั๋วก๋ำตั๋วเวรของเจ้าเพชรสลัด ได้มาเติงตันดอก แอ่วแฟะแอ่วป่าล่าดงได้เป๋นเกิ่งเดือนเดือนป๋าย ไปเถิงเขตนั้นเปิ้นฮ้องว่าเป๋นเขตตี้พระฤาษีเจ้า นั่งบำเพ็ญภาวนา ฤาษีนี่เป๋นต๋นเฒ่าแล้ว ถ้าเป๋นอายุก็ 70 80 แล้ว โอ้ ผมบนหัวบ่ดำสักเส้น เขี้ยวเว้ากางแค่มแว่มไปแล้ว โอ้ เต้าเปิ้นมีลูกสาว ลูกสาวนี่บ่ใจ้ลูกฤาษีแต๊นะ เพราะฤาษีเนี่ยเปิ้นอยู่ใก้สระบัว ว่าดีพระอินทร์เปิ้นเอากุมารีลูกญิงของนางสวรรค์เนี่ย เอามาใส่ดอกบัวหื้อพระฤาษีดูแล หรือฤาษีผ่อเลี้ยง หื้อละอ่อนเขาเนี่ยมาอุปัฏฐากฤาษีเน่อ เพราะเฒ่าละ ยามหนุ่มก็หากิ๋นได้กะเนาะ พระฤาษีมันจะบิณฑบาตอย่างตุ๊เจ้าเนาะ ถือศีลสองข้อลูก หิริกับโอตตัปปะ นี่ ฮักษาก็กิ๋นหัวมันลูกไม้ หัวก้วย หัวก๋อย นี่ จะอยู่ต๋ามเทิมดอย ต๋ามพระฤาษี เฒ่าละ ไปไหนบ่ใค่ได้ละ แข้งขาสั่นละ เป๋นคนเดียวกับเฒ่าหัวอย่างงัวก้านเล็งอะ สั่นงอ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 นน่ะ เกี้ยวหยังแข็งๆ ก็บ่ได้ ก็เลยเอานางกุมารีเนี่ย จะจื้อว่าใด อี่ป้ออี่แม่ฟังไป เอานางกุมารีมาใส่ดอกบัว พระฤาษีก็ได้เอามาอุปถัมภ์เลี้ยงดู พระฤาษีเฒ่าสะแลแก่สะลาลงไป ก็เลยได้นางผู้เนี่ย เอามาเลี้ยงอุปถัมภ์ไปเก็บหัวมันลูกไม้หื้อพระฤาษีดังอั้นนี่ ตี้อยู่จีดงฤาษีแม่นมัน ก็หันปบปานสาวน้อย งามสดใส อยู่หั้นค่อยๆ ดูงามอิงอ้อยมีวัน เก็บหมากไม้จักเอาไปฉัน ถวายเป๋นตานหื้อป้อแห่งเจ้า ความประสงค์พระองค์จอมเงา ก็ใค่สำเนาลองตัก ว่ายอดนารีสาวจีเข้มคัก นี่เป๋นเขตบ้านใดจา นางเป๋นนางไม้ กาว่าสิงสา หรือเตวดาทะแหลงแต่งตอง โอ้ อ้ายมาปะใส่แสว โอ้ นี่จะเป๋นเตวดากาว่านางไม้ โอ้ เปิ้นอู้สมัยก่อน กำโบราณมันก็มีละกำหยอกสาวน่ะ โอ้ นายน้องไท้ บ่ใจ้เสือหมี ลูกพระฤๅษีเลี้ยงตั๋วแห่งข้า อินโลกถามไป โอ้ อ้ายปี้ไท้คนไหนจะหา เถิงพดตังมาเขตในป่านี้ ก็ถามกั๋นไปกะ อันนี้ว่าอ้อมเดียวนี่นะ บ่ได้แต่งไว้ ก็ถามไปถามมา โอ้ อันแต๊ก็ดีเนาะ เปิ้นมีกู้แล้วก็มี บ่มีไปมีจะได้ อยู่ในป่าก็มีกะป้อเนี่ย เลี้ยงดูป้อเจ้าตึงวันตึงวันเนี่ย ปี้หนานชวนมานมัสก๋าน ขอหามตกเอาฟังม่วนอยู่ครับ นี่แหละ สาธุเน่อ หรือเตวดาทะแหลงแต่งห้อง เจ้าเข้าไปถาม อู้จ๋าแต่งต้อง ใค่มีปิยายิ่งนัก ปทุมไกรสร ตอบก่อนผู้ตัก ว่าข้านี้หากอยู่ดง มาเก็บหน่วยไม้ หื้อได้ประสงค์ ถวายจอมองค์ฤๅษีป้อข้า อ๋อ น้องปทุมไกรสรเนาะ จื้อพอจะเหมือนแม่ข้านะ แม่ข้าจื้อปทุมมาคำกอง อันนี้จื้อปทุมไกรสร จื้อก็มาเหมือนแม่เนาะ เอาไปเป๋นแม่ละอ่อนดีก้า เอ็นโล อู้หยอกกั๋นไปเจ้านะ ก็อายบินหงุดบินหงาดกั๋นเนาะ ถวายจอมองค์ฤๅษีป้อข้า ได้เก็บตั๋วญิง แต่เดิมก่อนหน้าในดอกบัวมาเลี้ยงไว้ เจ้าปี้ลุกในเขตเมืองแคว้นใต้ กาว่าหลงได้ดงขันโพดมารอดนี้ ลุกตี้ถิ่นฐาน มาเขตดงขันโพดมารอดนี้ กล่าวถามกั๋น เป๋นกำจู๋จี้ ต๋ามกำดีกล่าวไว้ ต๋ามกำดีว่าไว้ ข้าจักบอกญิง เถิงตั๋วน้องไท้ ปี้มีจื้อได้นามองค์ จื้อเพชรราชมาจากเขตโขง ในราชวงศ์ปัญจามิ่งห้อง โอ้ อ้ายจื้อเพชรราชมาจากเมืองปัญจา อย่าน้อง นี่นะ ปัญจลา ปากกา ปัญจลาเมืองเจ้า น้องเหย เนี่ย ปัญจาลามิ่งห้อง ได้เดินตางมา มีใจ๋ใค่ป้อง จักขึ้นสู่ปกครองเมืองอาจได้ มาศึกษาวิชาเขตค่ายฤๅษี ผู้ให้ปัญญา หลายเดือนพ่องแล้ว ฮอดแก้วสายต๋า ผู้ฮู้ตำรายังหาบ่ได้ อู้กั๋นหลายทีภาษาลุ่มใต้ คนญิงจายมนุษย์ เมื่อนั้นนา องค์ข้าพระพุทธ ก็จ้วยหาหมากไม้ดี หน่วยสุกงามสี ปันยอดนารี ฝากหื้อป้อเจ้า อีโลดแต๊ใค่จีบลูกสาวพระฤๅษี อย่าแต่งไปเก็บหน่วยไม้ บ่สะอาดบ่สะไอ ถมป่องหำฟานแอ่นนมแมว อีโลดสะปะเมาสาย อ้อมปีนตวมมาหื้อ โอ้ อันนี้ฝากไปหื้อป้อฤๅษี อ้อมใจ๋ก้า อีโลดฮู้จักกั๋นกำเดียว มาเขียวถามตั้ง จะฝากไปหื้อป้อ ป้อข้าไปฮู้จักหยัง อ๋อ วันนี้บ่ฮู้จัก วันหน้าจะฮู้จักน้อง อีโลด อู้จ๋ากั๋นกะ นั่นบ่าวกับสาวอย่า เข้าตังลูกบ่ได้ เข้าตังป้อละ เนี่ย คนเฮามันมีแบบสมัยโบราณน่ะนะ ก็จ้วยหาหมากไม้ดี ผาลาลูกไม้ หน่วยสุขงามสี ปันยอดนารี ฝากหื้อป้อเจ้า เลยจวนกั๋นเข้าไปกราบเฝ้า ยังสำเนากล่าวพร้อม ปทุมไกรสร ก็ไปกราบน้อม ปาไปนบน้อมกราบไหว้ป้อเจ้าบิดา เจียงจีนักพรต ก็นิ่งหลับต๋า ส่องฮู้ในญา เขาเป๋นกู้สร้าง ไปกราบปบพ่อฤๅษีย่ำอู้เตียนะ นั่งหลับต๋าหั้น โอ้ เพ่งผ่อในฌานสมาบัติ โอ้ เป๋นว่าหน่อโพธิสัตว์ อันนี้เป๋นกู้เก่าปางหลังเปิ้นลู่นี่ เปิ้นมาตวยหากั๋นจ๋นได้ โอ้ แต่ว่ายังผิดอยู่ในใจ๋เน่อ สูมาปะกั๋นก่อนเวลา กำสูจ้ำหมดนี่ กึ๊ดแล้วย่ำได้บอกลูกนะว่า สองเจ้าน่ะ เมื่อได้อยู่ตวยกั๋นเมินนาน ถ้าว่านางนี่มีครรภ์หรือมีต๊อง จักได้ปัดกั๋นผะกั๋นแหมกำ โอ้ ยักจะยับไปนั่นนี่ ป้อฤๅษีฮู้ในอภิญญาญาณ จะบอกหื้อไปเน่อ กับจะไปตัดกรรมตัดเวรอย่างคนเดียวเนี่ย ไปเจื้อหมอดู ไปผ่อเมื่อผ่อหมอ ไปผ่อหื้อหมด ไปดูดวง ไปตัดกรรมตั๋วเก่า ไป เปิ้นฮ้องว่าไปแก้กรรม กรรมนั้นมันบ่ใจ้จะแก้ได้เสียทุกอย่าง อี่ป้ออี่แม่ เมื่อมันเบาบางไป เดี๋ยวมันก็สมทบกั๋น อย่างเฮาง้างก๋งนี่กะ แม่นเฮาง้างก๋งธนู ง้างก๋งสติก็ได้ เอา นึ่งง้างแฮงลูกมันยิ่งไปไก๋ มันยิ่งเจ็บนี่ คนเฮาเนี่ย ก๋านเจ็บ ก๋านเป๋น ก๋านไข้ ก๋านม่อย ก๋านอะหยังหมู่นี่ มันก็ย่อมจะเกิดขึ้นทุกคน เปิ้นฮ้องคนเฮาอยู่ใต้ลุ่มฟ้าลูก คนเฮาอยู่ลุ่มพยาธิ สามารถจะเจ็บจะเป๋นได้ พ่องว่า โอ้ย อี่แม่ก็ทำบุญขนาดนัก ตึงจะไปทำบุญเนี่ย มาได้เจ็บได้ไม้ มาตกคันไดเหีย เหีย ไปเต้าไปตกเหีย มันยังบุญยังก้ำหา อี่ป้ออี่แม่จะไปกึ๊ดจะอั้น แม้แต่องค์สัมมาสัมพุทธเจ้า ก็ยังมีวิบากกรรมลูก แม่นก่อ ตี้ได้อู้ฟังหลายๆ ครั้ง อันนี้ก็เหมือนกั๋น พระฤๅษีส่องฮู้ด้วยญาณแล้วว่า โอ้ สองเจ้าเนี่ยได้อยู่ตวยกั๋นแต๊ แต่ว่าสุขกำเดียว สุขเหมือนจะไปสุขแหมกำปุ้น หลังจากว่าลูกใหญ่เป๋นบ่าวลูก พระฤๅษีก็เลยหลับต๋าภาวนาฮู้แล้วก็ปะ หลับต๋า เออ ก็ดีอะ สูมาอยู่ตวยกั๋น ป้อกระป๋งกระปัน อ่ะ ยู้หื้อสูอยู่ตวยกั๋นเนี่ย นี่ ก็นิ่งหลับต๋า ส่องฮู้ในญา เขาเป๋นกู้สร้าง ก็รับเป๋นศิษย์ ต๋ามกำกล่าวอ้าง สอนตุ๊กแนวตางเมื่อนั้น เลยยกป๋งปัน ไกรสรลูกจั๊น หื้อเป๋นกู้อันราจา ว่าเป๋นกู้กรรมแต่ปปตา จึงได้นำปา หื้ออยู่ร่วมห้องสองเครือเขา โยมแม่สมศรีใจบุญว่าเวียงป่าเป้าวิทยุก่ำลังออกแสดง เปิ้นเกาะลิงก์จ้าไป อี่แม่เนาะ สวัสดีปี้น้องตะเวียงป่าเป้าเน่อ ได้ไปเกิ่งต๋อนละ หื้ออยู่ร่วมห้องสองเครือเขา ปิญาถูกต้องเอาเป๋นคู่ครองบ่ละ อยู่ปอปี๋จ๋นมีคำพะ คำพะแปลว่าต๊อง กั๋นนั้นเริ่มมีต๊องมีครรภ์ละ กรรมเจ้าจะได้มา ได้ปัดฝากกั๋นกำเนี่ย อี่ป้ออี่แม่เนี่ย พระฤๅษีเปิ้นฮู้แล้วโล เปิ้นบอกลูกบ่ได้ เพราะว่าอย่างใดก็จ้างคนเฮาหลบหลีกกรรมได้ นี่ อยู่ได้ปอปี๋จ๋นมีกำพะ มีต๊องขอดขึ้นใหญ่มา ปอ 3 เดือนค่อยใหญ่ขึ้นอัตรา ป้อเจ้าก็มาไขจ๋าบ่ออกถ้อย ว่าบุตราเหย ยังสองลูกน้อย เวลามีลอยล่วงล้ำ เจ้ามาดูแล ป้อเจ้าบุญกำก็เป๋นเวลาปอดี ฮับใจ๊ป้อนี้ ก็ได้หลายปี๋ ควรสู่ธานี ปิ๊กเข้าสู่บ้าน พระฤๅษีโยนกรรมหื้อเกิดน่ะ เกิดโวยกว่าปกติอีกนั่นน่ะ เพราะว่าฮู้ละ ถ้าว่านางเนี่ยจะมาปัดต๋อนตี้มาเกิดลูกอยู่นี่ จะมาปัดมาฝากกั๋น ป้อไปตางแม่ไปตาง ลูกไปตางจะเป๋นวิบากกรรม เออ จะว่านักแลนี่ จะเอาคืนได้ ก็เลยว่าต๋อนตี้ก่ำลังปามานเนี่ย ไปเต๊อะลูก ไปเต๊อะ เนี่ย พระฤๅษีฮู้ด้วยกรรมตก กรรมของสองเจ้าโลด ขวัญโสธานี ปิ๊กเข้าสู่บ้าน หลอนต้องใหญ่มาจะเกิน ก็เกินจะต้าน ต้องเต้าเดินปั่นยากนัก ปทุมไกรสรนายมนต์ลูกรัก เพชรราชเจ้ากุมมาร ข้าควันดีฝากย้ายไปอยู่ถิ่นฐาน เมืองหนอ เมืองหนอนงคาน ตี้ผาสาทห้อง หลอนว่าวันใด เจ้ากึ๊ดใค่ป้อง ก้อยปาหลานมากราบพระ เจ้าฮับอาสาเป๋นคันธุระ ดูแลป้อเจ้าเมินที ก็นานพ่องแล้ว หลายขวบหลายปี๋ ไปเต๊อะนาลี ป้อบ่ห่วงห้าม จักไปอยู่ยาว เวลาล่วงข้ามในเขตอารามยากไร้ มันเป๋นดงเขตคงป่าไม้ ลูกอย่าได้อาลัย เมื่อสองหน่อ เจ้าหน่อฟังป้อจะไข ก็อำลาไปต๋ามกำบอกถ้อย ลาป้อองค์คำ เก็บเอาดอกสร้อยแสงเตียนดี ยื่นยก แม่สมจิต อินจัก ว่าชัดเจนเจ้า สาธุ บ้านฟ่อน บ้านตาฟังเนาะ พระอาจ๋ารย์เจ้า สาธุแม่เนาะ ก็แสงเตียนดียื่นยก ลาอาสาลม ลาหนูลานก สละหนองกว้างอุบล อ้อย เจ้าก็มาเก็บขันดอกไม้ห้ากู่ไปมอบ ไปสุมาผู้เป๋นป้อพระฤๅษี ก็นั่นสั่งลานกลาหนูละ น่าดีเอ็นดูเนาะ ลาหนูลานก ลาสละหนองกว้างอุบล ลาดอกปาน บัวบานจังกล บ่มีกังวล ตี้มาอยู่สร้างเมื่อเสร็จก๋าน ได้ต๋ามกำอ้าง เพราะป้อปงวางลูกน้อย ลูกน้อยก็ได้เดินตาง เสร็จดีเรียบร้อย สองหน่อน้อยวันตาออกเดินป่า ไปต๋ามพฤกษาอารัญญา สองเครือเดี่ยวดัน ตี้เป๋นหินผาก้อยปีนก้อยดัน ก้อยก็ดุดันย่างใหญ่ เป๋นหิวหาดขวาง พระองค์จอมไท้ก็อุ้มนางได้ยอยัน อิดในก้อยย่างเดินตางฝ่ายฝัน หลายคืนวันมืด ในนอนหัน อ้อ ตี้เป๋นโป๊ะเป๋นปงเป๋นหนาม จองก้องเจ้าก็เอาหนาดน้องปทุมมาไกรสรขึ้นใส่หลังจีไปลูก เปาะคอไป มืดในนอนหัน ปอเกิ่งเดือนป๋าย เดินไปจันจัน ผ่านป่าเถาวัลย์เขตไม้ วันนึ่งสองลา ปบป่าเคราะห์ร้าย เพราะกรรมตี้ได้สร้างมา ได้นอนหมูบหมู่ บนแต้นหินผา ก้อนใหญ่ศิลา เมื่อตะวันค่อนยังมียักษ์โข มันเซาะออกตอน หากิ๋นงัวควายม้าจ๊างมา ในขณะนั้น สองเจ้านางปทุมมาไกรสร กับเจ้าเพชรราชนอนอยู่บนแผ่นหินศิลาละ ขนหวนผืดๆ เจ้าก็เอ็นดูเมีย เจ้าเพชรราชเอ็นดูเมีย เอาไปนอนเหมาะแขน กอดเมียไว้ เอามือตุ้มหัวไว้ กั๋วอันเมียนอนตี้แข็ง โอ้ย เจ้าฮักปันไท้ โอ้ แต่ว่ามียักษ์ในเมืองเมืองนั้น ชอบกิ๋นมนุษย์ วันนี้กูเอาหากิ๋นตังใด จะได้โจคได้ลาภก็จะไอ้โล นับตี๋นนับมือละ ยักษ์ต๋นนี้ โอ้ ไปตางไหน ไปตางไหนวะ ไปตางเหนือจักได้ไก่ ไปตางใต้จักได้จ๊าง อีโล โอ้ ถ้าไปหันตักสองฝั่งข้างซ้ายขวานี่ โอ้ จะได้กี่จิ๊นมนุษย์ อ่ะ กูจะไปตางนี้ละเฮ้ย โอ้โห ปะก่ะ ลูกน้องออกปองไป ออกบ้านออกเมืองไป ยักษ์โข เมืองยักษ์โขเนี่ยก่ะ เซาะออกไปลูก ออกไปเซาะหากิ๋น นี่ บนก้อนหินผาก้อนใหญ่ศิลาตะวันค่อน ยังมียักษ์โขมันเซาะออกตอน หากิ๋นงัวควายจ๊างม้า เพราะสองตี้แป๋งนอนแฝงอ่อนล้า เมื่อยักษ์ตั๋วก๋ามาปาน ไล่แก้ตวยนี่นะ พิมพ์ไล่แก้ตวย เมื่อยักษ์ตั๋วก๋ามาปาน ปะพันธยักษ์ อ๋อ มันจื้อพันธยักษ์ พันธยักษ์สอดป่าดงตัน หันมันหันสุบรรณ ญิงแป๋งน้องหล้า มันยิ้มในใจ๋ ว่าถูกใจ๋ข้า มีความปิยาหลงฮัก มันก็ยอมเดินเข้าหาล้อมฟัก ย่อง มันก็ย่องเดินเข้าหาล้อมพัก อุ้มสอดน้องหล้าออกมา สวดมนต์ลำปิด ว่าโดยคาถา ลักอุ้มปทุมมา ไกสอนน้องเนา โอม กูจักเป่าสูลับมิด กูจักเป่าหื้อสูสนิทได้ใจ๋ กูจักเป่าคาถาปอยโอม พัว สวาหาเทกโล พญายักษ์เป่าคาถากั๋นลอยไว้ เอ้า เจ้าสุวรรณราชก็อ่อนแขน ยกแขนวางกั๋นยามใดบ่ฮู้ลูก ยังนอนกอดเมียจะดีกั๋นนั่น นางปทุมมาไกรสอนก็หลับสอดส่อนฮู้เรื่อง ยักษ์ก็อุ้มไปก็ตะโดดข้ามป่าข้ามดอยไปสั่งสั่งตะโดดอย่างจ๊างบุโคนี่นะ เออ ได้นางปทุมมาไกรสอนลมฮู้ ต่างคนต่างฮู้ หลับ อ๋อ นั่นดี เอ็นดูเจ้า สวดมนต์ลำปิด โดยว่าคาถา ลักปทุมมาไกรสอนน้องเนา ละเฮอหน่อองค์ หลับผงอยู่เฝ้า บ่เฮอหันเงาแตบเม็ด ปาเอาเหาะหนี โดยอิทธิฤทธิ์ ท่องมนต์ยักษ์เฒ่า ผีพายสะเพชรสลาดเต้า หลับเหงาเหมือนตาย บ่ฮู้เงื่อนลาย หลงใหลอิงอ้อย กั๋นสุริยา แจ้งมาเปล่งปอย อาทิตย์ไหลลอยสู่ฟ้า ไก่ก็ขันแล้ว เอิกกะเลิก และนกในป่าล่าหากิ๋นโจแจโจแจ พระสุริยาตี๋นฟ้ายกแล้ว ขึ้นปักไปไหม้ละ เจ้าก็หลับย่ำฮู้คิงเด้อนะ ก็เต้าแดดส่องหน้าก็ถิงจะฮู้คิง พระอาทิตย์ไหลลอยสู่ฟ้า เพชรราชองค์ ใจ๋งงงุ่มงัว หมายฮ้องน้องหล้าเดินตาง ผ่อในอ้อมอกบ่หันบุญขวาง เหลียวผ่อต๋ามตาง ฮ้องหาจ้องจ้อง อ๋อ เจ้าตื่นมานึกว่าเมียตื่นก่อน หมายจะฮ้องเมียลุก ปทุมมา ปทุมมา โอ้ ไปตางใด ย่ำป้อมขานอ้ายสักกำ ปทุมมาเฮ้ย ไปอยู่ไหน ไปว่างหน้าล้างต๋าในลำธารกา เออ ไปตี้อันหนองน้ำสระใหญ่กา อย่า ไปตักน้ำมาไว้กิ๋นกา อย่า ปทุมมา ปทุมมา ฮ้องหาเมียในกะใด ฮ้องหาจ้องจ้องว่าปทุมมา ปี้นอนกอดป่องไปไหนจ๊ะหนอน้องรัก เมื่อคืนนาลีน้องปี้นอนพัก สะดุ้งตื่นขึ้นจื้นมา มีไหนนาดน้องไปอยู่ไหนหา ภาษายาจากป่าออกนา เอิ้นฮ้องวอยวอย รอ หัน ลอยบ่หันหน้า หอยตี๋นป่าต๋า ย่างฟัก ก็บ่หันมี นารีน้องฮัก บ่ฮู้ตี้ถอยใน ญาเจ้าก็เหลียวผ่อ หันหอยป่าต๋า เป๋นตี๋นไผจ๋า ยาวศอกบ่น้อย อ้อย นึกว่าเมียลุกก่อน จะฮ้องเอาเมียเดินตาง เหลียวผ่อหอยตี๋นเมียกำหัน ไปจับต๋าหันสัตว์ต๋าจับ ใส่ว่าหอยตี๋น โอ้ หอยตี๋นยาวจะเป๋น 2-3 ศอก อันนี้เป๋นหอยตี๋นหยัง เป๋นหอยตี๋นหยัง ยักษ์กาว่าเย็น กาว่าผีเขนปิดพญาธร อันอยู่ดงดอนป่าไม้ ไม่ลักน้องได้หนีไปกา ปทุมมา ปทุมมาน้อย เจ้ามาเอ็นดูเจ้าพิศลาภ หันใส่หอยตี๋นยาวเป๋นศอกโน่น เป๋นตี๋นไผจ๋ายาวศอกบ่น้อย ก๋านเป๋นเสือมี ลักหนีกว่าจ้อย เอาไปกิ๋นดอยป่าจ๊าง เจ้าก็เข้าใจ๋ว่ายักษ์เขียวสวง คงลักน้องลาหนีไป เพชรราชเต้าก็มาเศร้าใจ๋ ในหอละไทยสะเลสะลัง ให้น้องน้ำต๋า โอ้ย หากกูสร้างปี้บ่ระวังสักนิด บ่ฮู้ในเลย ไอ้ยักษ์มีปิ๊ด มาเอาน้องลาหนีไป หน่อพุทธทางเต้า โศกเศร้าเหลือใจ๋ น้ำต๋าผาไทย ย้อยลงอาบเบ้า ฮ้องไห้หา จ๋นลืมขาบเข้า กวังปั่นเมาตุ๊กย้อน น้อย ป้อมอยากกิ๋นข้าวกิ๋นน้ำ ล้นเซาะหาเมีย ป้อมฮู้ติ๊ดใต้ติ๊ดเหนือ โลกปั่นกว้างเมาวน กว้างปั่นเมาตุ๊กย้อน ปทุมไก่ซ้อน บุญจรยอดมอน อ้ายจักเซาะหาตางได้ ถ้าป้อฤๅษี ฮู้คงเสียใจ๋ เอาลูกเปิ้นไปก็จะบ่กุม โอ้ย ตี๋ตั๋วเก่าฟัวะ ฟัวะโล โอ้ วัดหัวตั๋วเก่า หยิกตี๋ตั๋วเก่า ปอจ๋ำปอหมั้น โอ้ ถ้าข่าวฮู้เถิงป้อพระฤๅษี อ้ายจะมีหน้าไปบอกจาใด ปทุมมาไกรสรจะเป๋นก็จะต๋าย อ้ายบ่ฮู้เลย เออ ถ้าว่ายักษ์เอาไปกิ๋นก็คงเหลือเศษผ้าเศษขัวไว้ ก็มันเอาไปตังใดเป๋นสัตว์ใหญ่นี่คงบ่ใจ้ละ เอ้ย นี่ต้องเป๋นยักษ์ ต้องตี้มีฤทธิ์แน่นอน หันฮอยตี๋นสองสามฮอยมันเหาะลูก เจ้าจะไปตวยหาไหน อีหลอมาเสียใจ๋อะไรหาเมีย เออ บ่ฮู้จะไปฮ้องหาตี้ไหนอะ เออ จะไปหาป้อฤๅษีก็บ่มีหน้าละ จะฮู้บ่ฮู้จะเยียะจาใดนี่ ถ้าป้อฤๅษีฮู้คงเสียใจ๋ เอาลูกเปิ้นไปก็จะบ่กุม หนหนขวางขวาง น้ำต๋าไหลลุ่ม สะหลีบุญจุ่มโอรส ท่านจักด่าตี๋ บ่มีเงินยศ จะเอาหน้าสู้อย่างใด เจ้าก็ลำร้องฮ้องไห้ ข้ายายฝันละนาไป บ่ยั้งบ่จั้ง กล่าวเถิงนารี ผีตี้ผียักษ์อังลักเอาแม่นางภาคใหญ่ กล่าวเถิงนางปทุมไกรสร เออ ผัวไห้อยู่ตังหลังโล นางก็หลับ ฮู้เนี่ยฮู้คิงหลับสอดๆ เออ ป้อพญายักษ์ พันธยักษ์อุ้มไปลูก กล่าวเถิงนางน่ะ ไปสะดุ้งตื่นในหอปราสาทปู้นก่ะเนาะ ตี้ผียักษ์อังลักเอาแม่นางผักย้าย พันธายักษ์โคตรตั๋วโตบ่ไร้ จักเอานางได้เป๋นเมียอีลูก ขึ้นสู่ผาสาทหอราชบุญเจือ หมายจะขอเขียเข้าเฝียเพื่อ เข้าเพื่อเผื่อฟัน บ่สมดังหมายคิดไว้ดังอั้น เมื่อนางฟื้นตันข้าคอย เพราะนางปามานต้องมีลูกน้อย บุญญาลูกเจ้าทรงพล มันหมายเข้าใก้ยังคิงตั๋วต๋น ก็จักถูกดลตั๋วนางบ่ได้ ลูกข้าจะไปกอดเกี้ยวเลี้ยวฟั่นเปิ้น เศรษฐีว่าลูกของพระนางอะ เป๋นคนตี้มีบุญญาธิการอยู่ในต๊องดู ยุบตี้ครั้งแรกน่ะ อุ้มมาได้ เพื่อเอาไปนอนหอปราสาท เพราะว่าเยียะหยังเถิงจับบ่ได้ ต้องได้ผิดศีล กาเมสุมิจฉาศีลข้อตี้สามลูก อานุภาพแห่งละอ่อนคนนี้เปิ้นมีบุญญาธิการเยียะ ปกป้องผู้เป๋นแม่กะ โอ้ย ปู่ยักษ์เฒ่านี่จะมาเยียะ กระทำร้ายสิ่งตี้บ่ดีต่อแม่กูกาเอง ลูกเปิ้นเป๋นหน่อโพธิสัตว์ เป๋นราหุลน่ะ เป๋นพระองค์ราหุลน่ะ ถ้าว่าเกิดมาในจาติของสิทธัตถะนี่นะ อี่ป้ออี่แม่นะ เป๋นหน่อโพธิสัตว์ลูก ก็จักถูกดลตั๋วนางบ่ได้ แสงอานุภาพกำลาบใจ๋ใจ๋ ฮ้อนดังฟืนไฟเผาเนื้อ เป๋นดังถ่านเปียว ยังบ่ขาดเจื้อ บ่เอื้อต่อยักษ์ผีพาย มันหมายกอดรัดสวัสดคิงกาย ดังมีแค่ไฟลุกวาบถูกต้อง โอ้ย ก๋างกะยุบกำนักกะ โอ้ย โอ้ยน่ะ โอ้ย กะอีนี่ อีหล่อ ถ้าเป๋นสมัยกำบักกำวันน่ะ อีลูก เออ อีนางนี่ กูจะเอามาเป๋นเมียเสียว่า กูอุ้มมายังเป๋นหยัง เมื่อกูเอามาไว้ตี้บรรทมตี้นอนกู ยุบได้กำได้ฮ้อนอย่างฟืนอย่างไฟ หลดตาอย่างไฟฟ้าสถิตน่ะ สัตว์กั๋นไม่เอาไม่เอาไม่หรอก ดังมีแค่ไฟลุกวาบถูกต้อง นางขาบอยู่ในตี้ยังห่อห้องไว้เทพคุ้มครองบ่ออดจา ว่าข้ามีศีลอาจิณต่อต้า ขอกุณพร้อมหน้ามาบัง อย่าหื้อปู่ยักษ์ต้องรักผิวหนัง จ้วยระวังยังตั๋วแห่งข้า พระนางไกรสรนั้นมีศีลห้า ราธนาห่มคุ้ม พันตะยักษ์นาโค ปาโลวะวุม มันคิดต้อนอุ้มนางมา หวังเสพสุข เป๋นเมียพาตา บัดเดี๋ยวนี้กาเข้าใก้ก็บ่ได้ มันหาวิธีจะเข้าจ๋นได้ บอกสีคำใบ้ลูกหลัก อีลูกก็นั่นจะเอาเป๋นเมียจ๋นได้จ๋นเป๋น ไปปรึกษาลูกกะ ลูกของนาง ลูกของพญานาคจื้อว่านางอุสามาลา มีวัยยะ มีอายุปอๆ กับนางปทุมมาไกรสรลูก จะไปอุ้ม เดี๋ยวนี้ อุสามาลาลูกหลัก เดี๋ยวนี้ป้อนะ ป้อจะเอาแม่ใหม่หื้อลูกแหมคนนะ แม่น่ะมันมีลูกบ่ได้ละ มันเฒ่าละ แม่มึงอะ จะเอาแม่ใหม่มารุ่นเดียวเดียวกั๋นเนี่ยนะ กับตั๋วลูกของป้อเนี่ย เออ หื้อลูกไปอู้ไปเป้าละ เนี่ย ถ้าได้ป้อจะยกปราสาทราชวังหื้อ ไอ้โลไปเป้าละ ไปเป้าลูกอันตั๋วเก่านะ หื้อไปอู้นางปทุมมาไกรสรนี่ บอกสีคำใบ้ลูกหลัก อุสามาลา เข้าไปสำนัก เป๋นเปื้อนอู้ปิบาย นางเป๋นลูกยักษ์ ก็ไปแก้ไขอภิปรายต่อนางหน่อเนา ป้อจ๋ำหื้อมาปรึกษาอยู่เฝ้า นางฮู้สำเนาบ่จ้า เขารุ่นเดียวกั๋น เข้าใจ๋ต่อต้า ก็เลยหันหน้าอินดูจี้ตางลอด ยังป่องประตู๋ หื้อสีบุญจูลักหนีออกได้ จักเป๋นสันใดฟังไปใจ๋ๆ เน่อสายวงใหญ่ปี้น้อง บทแปดเต้าอี้วางลงก่อนแล เวลาใก้จะหมดแล้ว แหม 7 นาที อี่ป้ออี่แม่ กำนั้น เจ้าพันธยักษ์ได้ลักเอาเปิ้นมา สู้บ่ได้โล บ่สามารถจะต้องวรกายของนางปทุมมาไกรสรได้ เพราะว่าลูกนางฮักษาโล เป๋นหน่อโพธิสัตว์ เป๋นหน่อลาหุนอยู่ในต๊อง เออ จะอั้นแต๊ หื้อลูกไปอู้เน่อ เฮ้ยโล นางปทุมมาไกรสร เออ นางอุสามาลาเนี่ยไปเป๋นเปื้อน เออ ไปอู้ไปเป้าเต๊อะ เฮ้ยโล จะเป๋นอย่างใด อี่ป้ออี่แม่ได้ฟังกั๋นต่อเน่อ ฟังกั๋นต่ออาทิตย์หน้าปู๊น วันอาทิตย์หน้าต๋อนตี้ 9 จะมีประมาณสัก 10 ต๋อนนี่จ้ะ 10 ต๋อน 11 ต๋อนนี่ อาตมาภาพ ห่อข่าวอาตมาภาพนี่มันแต่งยาว อี่ป้ออี่แม่ มันแปดหน้ากระดาษ เจ็ดหน้ากระดาษ มันจะจับชั่วโมง ชั่วโมงปอดีเนาะ อี่ป้ออี่แม่ เวลาหมด หมดเวลาเน่อ เหลือเวลาแหม 7 นาที อี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ เจริญพรตางเฟซบุ๊กไลฟ์ตวย ตางโยมแม่สมศรี ทองสุขเน่อ ละคุณชุติการ รอดพยัญชนะ กราบพระอาจ๋ารย์ สาธุอาจ๋ารย์ ไปตี้วัดบ้านโพธิ์ก็เจ้า เออ เจอกั๋นแม่ตะกี้ปะกั๋นตี้วัดบ้านโพธิ์เนาะ เอาเวลาหมด หมดเวลา อี่ป้ออี่แม่เน่อ เรื่องนี้สอนว่าจะใด เตือนใจ๋จะใด สายหน้าไมค์กะใผจะโทรกะสักสายตันอยู่เนาะ สายหน้าไมค์นี่ตันอยู่สักสายนึ่ง เพราะว่าหน่อโพธิสัตว์เนี่ย เปิ้นฮักษา เมียเปิ้นก็ฮักษาศีล เรื่องนี้สอนอยู่สองต๋อนเนาะ เรื่องนี้สอนอยู่สองต๋อน สอนหื้อเข้าใจ๋ในเรื่องศีลเรื่องธรรม สายแรก สาธุ เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระอาจ๋ารย์ แม่สุขแก้ว บ้านศิลาพรซิตี้ บ้านโฮ่งละปูนเน่อ สาธุ วันนี้อยู่นี่ต๋อนตี้ 8 แล้วเนาะ ต๋อนตี้ 8 นะ วันนี้ชัดเจนหน่อยแม่เนาะ วันนี้บ่ได้ฟังเมินแล้วเนาะ ก็เตี้ย เจ้า เจ้า โอ้ จะติดต๋ามอาทิตย์หน้าก็ว่าวันใดก็บ่ฮู้แต๊ วันอาทิตย์หน้าแม่ ถ้ามีหยังติดขัดก็คงเป๋นวันอาทิตย์ตลอดนะ เวลาเดิม เจ้า ก่ำลังเข้มข้นเน่อ สาธุเน่อ โยมแม่เน่อ เจ้า กราบไหว้สาเน่อ ต้านพระอาจ๋ารย์เจ้า สาธุ สาธุเน่อเจ้าเน่อ สาธุ โยมแม่บัวไข โทกหัวช้าง ฟังอยู่จ้า ฟังอยู่ วันนี้ไปก้า ปะกั๋นว่าวันนี้ วันนี้มีงานตี้บ้านเจ้า อ๋อ หมาต๋าย อ๋อ น่าเสียใจ๋ตวยนะแม่เน่อ เจ้า สาธุ สาธุเน่อ แม่เน่อ โยมแม่บัวไขเนาะ เดี๋ยววันพูก วันนี้บ่ไป มานั่งฟัง เออ สาธุนะแม่เน่อ โยมแม่บัวไขเนาะ ว่าบ่ได้ฟัง ตี้ไหนฟังเตี้ย ตี้ไหนฟังเตี้ย วันศุกร์ วันก๋านก็มีอยู่ สาธุ สาธุเน่อ อาจ๋ารย์มาแล้ว ไปอยู่แม่ ไปอยู่แต่เจ๊านะ อาจ๋ารย์มาบ้านโพธิ์กา ไปอยู่แม่ ไปแต่เจ๊าแหละ อ๋อ สาธุนะแม่เน่อ เจ้า สาธุ สาธุ เจริญพร ไหว้สาธุลูก สาธุ โยมแม่สมบูรณ์ เจ้า จะเข้มข้นแหมหน้อยเนาะ เออ วันนั้นมันเกี่ยวกับเรื่องเศร้า จะเศร้าหน้อย เจ้า เศร้านะ เข้มข้นต๋อนตี้อยากจะเอาเป๋นเมียนี่ก็มันได้อะ เออ บุญวาสนาบ่ถึงกั๋น เออ หน่อโพธิสัตว์นี่เปิ้นจะมีหรอก เปิ้นจะกู้เดียวอย่างพระ เจ้า สิทธัตถะ หรือว่านางพิมพานี่เปิ้นจะตวยกั๋นต๋อนอั้นเอามา เจ้า แล้วลูกสาวแกก็ต้องมาเป๋นใจ๋ เออ เป๋นใจ๋ตังอัน แม่นน่ะ นางปทุมมาไกรสรนะ เจ้า สาธุ สาธุแม่เน่อ เวลามันจะหมดเนาะ คนน้อย คนน้อยเนาะ เจ้า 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 ไหว้สาเจ้าเน่อลูก นี่ก่อนเน่อ ตังสายไลน์นี่แสดงว่าจ๋ำตันนะ ว่าทัก อก โอ้ เป๋นแสนกว่าสายเดี๋ยวนี้ สูญอันอุ้นอันเดี๋ยวนี้ เดี๋ยวก่อนเน่อ ถ้าตัง สาธุ เจริญพร เจ้า เออ วันนี้ไปแอ่วบ้านกาด เอิ้นกำเมาะ ไปกิ๋นข้าวบ้านน้องบ่าวแต่เจ๊า แต่เจ๊าไปบ้านกาดกำเมาะ ไปกิ๋นข้าวบ้านน้องบ่าว อ๋อ แม่มาอยู่บ้าน ขนาดหันแม่อันเพ็ญศรีห้ำตู๋แน่นแท้ ยังบ่ได้เอิ้นกำเมาะ แหละ สมัยหน่อยแม่ ไปอันหั้นล่ะ มาโพธิ์สถิตอยู่ล่ะ ไปหั้นล่ะก็ไปวัดจุมปู วัดจุมปูแล้วไปวัดโพธิ์สถิต แต่เจ๊านั้นก็มาคุมสอบนักธรรม เต้ายาวเหยียดมานี่ โอ้ เดินทางขนาด แม่ไปบ้านลูกบ่าวลำปูนเนี่ย อ๋อ ถึงว่า เจ้า น่ะ พอมาแต่เจ๊าไปนอนคืน อ๋อ ไปนอนบนคืนแล้วแม่น่ะ สาธุเน่อ แม่ไปตะวาไปนา ขันศีลขันไม้สีหยังหื้อเปิ้นอย่าตะวา อ๋อ น่ะ เจ้า เจ้า สาธุนะแม่เน่อ เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เสียงดีมาละ เจ้า สาธุเนาะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลาแต๊เนาะ เหลือ 2 นาทีสุดท้าย ตี้เฮาได้อยู่ได้ฟังกั๋น ติ๊ดหน้าฟังกั๋นใหม่เนาะ ประมาณจะมีสัก 11 ต๋อนจ้าเนาะ เพราะว่าแต่งไปเรื่อยๆ อยู่ พยายามแต่ง ตะกี้โยมแม่บัวคำกองเขียว อี่แม่โทรตังไลน์ ถ้าโทรตังไลน์ฮับนะ มันจะตัด อี่แม่ มันจะตัดเนาะ ถ้าโทรตังไลน์นะ มันจะตัดหน้าไมค์ไปเลย ฮับบ่ได้ อี่แม่เนาะ พิมพ์มาก็ได้ อี่แม่เนาะ เอาเวลาหมด หมดเวลา อี่ป้ออี่แม่เนาะ ได้ฟังกั๋นแล้วเนาะ ได้ฮู้ความเป๋นไปเป๋นมา หรือว่าความธรรมเนียมของธรรม ธรรมเนี่ยอาจจะแต่ง อาตมาภาพนี่ส่วนมากจะอ่านจากในธรรมแล้วก็เอามาก้อน มาก้อนเป๋นกำข่าว อาจจะบ่มีก๋านแต่งอะหยังนักนะ แต่ว่าจะน่าว่าไปต๋ามเนื้อๆ ไปเลยเนาะ จะได้เข้ากับสภาวะแห่งก๋านกำสอนในปัจจุบันตวยเนาะ อี่ป้ออี่แม่เนาะ เวลาหมดพอดีนะ บ่ได้ฮับเนาะ สายหน้าไมค์นี่นะ เวลาหมดแล้ว คนฟังรายก๋านขอส่งสัญญาณอุจจาปากป้อน ผ่อนาฬิกาไหลมาหลิ้งค่อน สุดตางลาวจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจุบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าค่อยเอิ้นมาหา เถิงเวลาจะได้มาเล่าข่าวอู้ มาเล่าข่าวหนังอู้เนาะ เจริญพร สวัสดีเนาะ สาธุ เจริญพร อยากใค่หัวให้ก่อน วันนี้มาวัดวัดโพธิ์ก่อ เออ ไปอยู่ไหม ไปอยู่ ไปอยู่ แม่บ่ได้ไป แม่บ่ค่อยสบาย เออ ตั้งแต่วันนั้นเลยบ่ค่อยสบายกั๋นแม่ เออ ตั้งแต่วันนั้นมา เออ ต้านนั้นมาแก้วอะ บอกหื้อแม่แก๋งผักขี้เขียดไปเน่อ ก็คือบอกว่าคืนนี้แม่บ่ได้ไปนะ มีผักขี้เขียด นั่นแหละ เออ ได้ผักขี้เขียดครับ ก็ยังว่านะค่ะ เฮ้ย บัดเดี๋ยวมันแก่ตั๋วไปแล้วเนาะ แม่นน่ะ มา ก็อันนั้นปล่อยละอ่อนเขาไปผ่องน้ำ 80 ปลายแล้วเนาะ สาธุเน่อ 80 ปลายอะแม่ 80